ఫ్రెండ్స్, పిడుగులు పడి చాలా మంది చనిపోయారు అని ఎక్కడో ఒక కాడ మనం వింటూనే ఉంటాం. కానీ ఒక వ్యక్తి మాత్రం తన మీద 7 సార్లు పిడుగు పడ్డా కూడా అతనికి ఏం కాలేదట. అతని పేరు రాయ్. ఇతను అమెరికాలో ఒక పార్కుకి వాచ్మెన్ గా ఉండేవాడు. 1942 నుంచి 1977 మధ్యలో 7 టైమ్స్ ఇతని మీద పిడుగు పడ్డా కూడా ఇతనైతే సర్వైవ్ అయితే అయ్యాడు. ఒకసారి లెఫ్ట్ షోల్డర్ ఇంజురీ అండ్ 1-2 సార్లు తన హెయిర్ మంటలతో మండడం, ఒకసారి చెస్ట్ మంటలతో మండడం, అతని ఐబ్రోస్ మీద ఎఫెక్ట్ పడడం, బొటన వేలు గోరెగిరిపోవడం. సో ఇటువంటి ఎన్ని జరిగినా కూడా అతనైతే సర్వైవ్ అయితే అయ్యాడు, బ్రతికే ఉన్నాడు. 7 టైమ్స్ సర్వైవ్ అవ్వడం వలన ఇతనికి గిన్నిస్ వరల్డ్ రికార్డు కూడా వచ్చింది. అండ్ ఇతన్ని హ్యూమన్ లైట్నింగ్ కండక్టర్ అండ్ హ్యూమన్ లైట్నింగ్ రాడ్ అని కొన్ని నిక్ నేమ్స్ తో ప్రజలు పిలవడం స్టార్ట్ చేశారు. రాయ్ 1983లో చనిపోయాడు. పిడుగు వల్ల కాదు, సూసైడ్ చేసుకుని అయితే చనిపోయాడు. అతను అన్ని పిడుగులు పడ్డా ఎలా సర్వైవ్ అయ్యాడో ఇంకా ఒక మిస్టరీ లాగానే మిగిలిపోయింది.